푸른 들판 보시면서 잠시나마 시원함 느끼시기 바랍니다. 영상 보고 있으니 마음이 푸근해지시죠? 오늘 소개하는 식당은 바로 모텔 아니고요. 헛소리 하지마 임마. 그렇습니다. 푸른 들판과 모텔 건너편에 자리한 통명정턱 묵집인데요. 이 지역에서 맛집으로 유명하죠. 그리고 마이크 소리 때문에 고생을 해서 거금 투자해서 마이크 샀건만 기능을 몰라서 오늘도 소리가 쓰레기입니다. 이제 기능을 알았으니 나쁜 마이크 소리는 오늘까지만 참아주십시오. 식당 안에 들어가면 이렇게 흐르는 개울이 보입니다. 예쁘지만 여름에는 그래도 덥더라고요. 손님 많아서 실내 영상 제대로 못 찍었고요. 천장만 보시면 알듯이 우리 저놈들의 시골 감성 적셔줍니다. 그리고 실내에도 자리는 많다는 거 기억하시고요. 메뉴판 천천히 보십시오. 여기는 뭐든 맛있는 곳입니다. 저기가 음식 나오는 곳인데요. 와, 근데 음식 기다리다 지쳐서 음식이 너무 안 나와서 그때였습니다. 우리가 주문한 음식이 나왔는데요. 이것은 비빔 막국수. 계란 이렇게 주지 말고 삶은 계란 하나 올라가면 어떨까요? 저의 개인적인 생각이었고요. 이것은 그냥 막국수인데요. 전 요 녀석이 완전 제 스타일이더라고요. 양이 적을까봐 걱정했는데 나온 걸 보니 양도 배부르게 먹을 수 있는 충분한 양이었습니다. 빨간 양념 사부작 쳐셔서 비벼서 드시면 됩니다. 이건 메밀 전병인데요. 메밀이 생각이 안 나서 밀가루인 줄 알았습니다. 지난번 강원도에서 찍었는데 말이죠. 구독하고 보는 거지? 짜증날 정도로 기다렸습니다. 한 30분 기다린 것 같아요. 제가 여기는 예전부터 오려고 마음을 먹고 있다가 드디어 이제 온 데인데 저는 꿀막국수 시켰고 마이크 테스트 때문에 같이 온 일행들은 거의 다 먹어가는 듯한 느낌이 없지 않아 있습니다. 열심히 해볼게요. 막국수 제가 명사랑 알고 계시죠? 이게 다 여러분 알고 계시는 시원함과 새콤함, 계란, 오이, 김 같은 걸 넣어주고 국물에 새콤함 마음에 드네요. 국물이 새콤하면서 참기름 향도 살짝 있다. 다른 거 먹을까 고민하고 왔었는데 밖에 드시는 분들이 전부 다 이걸 드시더라고. 그래서 이걸 주문했습니다. 전병 맛볼게요. 와, 전병에 기름기가 쫙쫙 흐르는데 와, 안에 김치 내용분들 아삭아삭 씹히는 맛이 있네. 비빔은 딱 봐도 좀 매워 보입니다. 비빔에는 각종 야채 같은 게 더 들어가 있는 것 같아요. 제가 국수도 그렇고 막국수도 그렇고 쫄면도 그렇고 잘 안 먹는 이유가 비빔 먹으면 짜요, 짜. 근데 짠 게 거의 없어요. 괜찮나요? 비빔도 괜찮고 막국수도 괜찮습니다. 그래서 둘 중에 뭐가 더 좋다는 이야기를 하기가 좀 그러네요. 반찬들이 왜 시골 촌의 할매, 시골 촌의 할매가 해준 듯한 느낌입니다. 진한 맛이라 그러더라. 전병이 지난번에 강원도에서 먹고 그랬을 때와 완전 또 다른 느낌이에요. 그때는 기름향만 되게 셌던 것 같은데 전병 겉에 있는 이 밀가루 튀김이죠. 밀가루 아닌가? 수수가 쫀득하네. 메밀이다 메밀. 너? 메밀이라고. 메밀이랍니다. 메밀 전병. 저도 궁금해요. 왜 그랬는지. 기다리는 한참인데 먹는 건 순식간이네. 오해하지 마세요. 제 23 다이어트 때문에 저를 준 겁니다. 맛없어서 준 게 아니잖아. 다이어트잖아. 짜잘해서 너무 좋아. 비빔. 근데 막판에 가니까 양념이 깔아지면서 살짝 짠 기운이 살짝은 오고 있습니다.
다 먹고 나왔습니다. 아, 근데 일하시는 분들이 좀 더 계셔야 되나? 이 주문 소화를 못하는 건지 제가 타이밍이 안 맞은 건지 제 옆 테이블에 비해서 한 3, 4분 늦게 시켰는데 먹는 시간 한 2, 30분 더 기다렸네요. 기다리는 시간만 한 30분 걸렸지만 그래도 기다림 보람이 있을 만큼 맛있게 잘 먹고 나왔습니다. 감성 있는 이곳으로 한번 와 보시죠.